Krishna Krishna Hare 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 Rama Hare Krishna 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 Hare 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 Rama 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 Hare Rama Rama Hare Hare Krishna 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 Hare Rama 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 Hare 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 Krishna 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 Hare Hare Rama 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 Hare Hare Krishna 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 Hare Hare Rama Rama Hare Krishna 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 Hare Hare Rama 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 Hare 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 Krishna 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 Hare Hare Rama Rama Hare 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 Krishna Krishna Hare Hare Krishna Krishna Hare Krishna Hare Krishna Hare Ram Krishna Krishna Hare Hare Krishna Krishna Hare Ram హరే కృష్ణ అందరికీ ప్రణామాలు అందరికీ గురు ప్రణామాలు ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపకదా మహ్యం దదాతి స్వపదాంతికం నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद हरे कृष्ण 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 हरे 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 राम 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 हरे हरे इस्कान श्री श्री राधा गोविंदालయం మ్యాంగ్లూరు కర్ణాటక తరపున లెవెల్ 3 క్లాస్ కి అటెండ్ అయిన అందరికీ కూడా ధన్యవాదాలు అలాగే అందరికీ ప్రణామాలు మనం ఈ రోజు శ్రీ ఈశోపనిషత్తులో 14 మంత్రాలు అనేవి మనం కంప్లీట్ చేశాము ఈ రోజు 15వ మంత్రము అర్థం చేసుకోవడానికి ప్రయత్నం చేద్దాము మాతాజీ మొన్న ఎవరో ఈ మంత్రం వచ్చి చదువుతా ఉన్నారు ఎవరు మాతాజీ నేనే సరోజిని చదవండి మాతాజీ హిరణ్మయేన పాత్రేణ సత్యశాపిహితం ముఖం తత్వం పూషన్న పావును సత్యధర్మాయ దృష్టయే అంతే ఉంది కానీ ఇంకా ఉంది కదా పూషన్నే కర్షేయమ అది నెక్స్ట్ మాతాజీ హరే కృష్ణ ఓకే రిపీట్ చేయండి హిరణ్మయేన పాత్రేణ సత్యస్యాపిహితం ముఖం తత్వం పూషన్న పావృణు సత్యధర్మాయ ద్రష్టయే హిరణ్మయేన పాత్రేణ జ్యోత్స్నా మాతాజీ మీనింగ్స్ అనువాదం చదువుతారా కృష్ణ ప్రభుజీ హిరణ్మయేన బంగారు కాంతి గల పాత్రేణ ప్రకాశమానమైన ఆచ్ఛాదనం చేత
సత్యస్య సత్యస్య పరమసత్యం యొక్క అపిహితం కప్పబడింది ముఖము తత్ ఆ ఆచ్ఛాదనాన్ని త్వం నీవు పుషన్ సమస్త జీవులను పోషించువాడా అపావృణు తొలగించు సత్యధర్మాయ శుద్ధుడైన భక్తునికి దృష్టయే నీ సత్య స్వరూపాన్ని ప్రదర్శించడానికి. ప్రభుజీ కింద చెప్తాను. సమస్త జీవులను పోషించే ఓ దేవాది దేవా, నీ నిజమైన ముఖం నీ ప్రకాశమానమైన తేజస్సు చేత కప్పబడింది. దయచేసి ఆ పొరను తొలగించి నీ శుద్ధ భక్తునికి నీ దర్శనం కలిగించుము. భాష్యం చదవను ప్రభుజీ. ఒక నిమిషం మాతాజీ. హరే కృష్ణ. హిరణ్మయేణ పాత్రేణ సత్యస్యాపి హితం ముఖం తత్వం పూషన్న పౌరుణం సత్యధర్మాయ ద్రష్టయే. సమస్త జీవులను పోషించే ఓ దేవాది దేవ అంటే భగవంతుడికి చెప్తున్నారు, నీ నిజమైన ముఖం నీ ప్రకాశమానమైన తేజస్సు చేత కప్పబడింది. ఇక్కడ మనం చూస్తే మరి నిరాకారంగా ఎవరైతే ఊహించుకుంటూ ఉంటారో భగవంతుణ్ణి, వాళ్ళని ఇక్కడ మనం ఈ శ్లోకంలో కూడా మనకి మంత్రంలో కూడా చెప్తున్నారు ముఖం. మరి నిరాకారానికి ముఖం అనేది ఎట్లా ఉంటుంది? అది మనము దీన్ని బట్టి అర్థం చేసుకోవచ్చు. భగవంతుడు నిరాకారం కాదు, సాకారము. అలాగే నీ ప్రకాశమానమైన తేజస్సు చేత కప్పబడింది. ఎవరిది? భగవంతుని యొక్క ముఖము. ఆయన యొక్క నిరాకారమైన తేజస్సు చేత అది ప్రకాశమానమైనది అనమాట. దయచేసి ఆ పొరను తొలగించి నీ శుద్ధ భక్తునికి నీ దర్శనమును కలిగించు అని భగవంతుని వేడుకుంటున్నారు. కాబట్టి మనము ఈ 15వ మంత్రం నుంచి 18వ మంత్రం వరకు ఇట్లాగే అంటే భగవంతుడికి వాళ్ళు ప్రార్థించడం అనమాట. ఒక భక్తుడు ప్రార్థించడం అనేది మనం చూస్తాము. ఇక్కడ కూడా మనకి ఈ మంత్రంలో చూస్తే ముఖం ఇది చాలా ఇంపార్టెంట్. సాకార రూపము, నిరాకార రూపంలో ముఖం అనేది మనకి సపరేట్గా అంటూ చెప్పరు. ఎందుకంటే నిరాకారం అంటే మొత్తం కూడా ఇంకా దానికి ఆకారం అంటూ ఏమీ ఉండదు కాబట్టి, మరి దాంట్లో ముఖము అని కానీ లేకపోతే పాదముని కానీ ఇట్లా ఏమీ ఉండదు కాబట్టి. ఓకే మాతాజీ చదవండి మాతాజీ భాష్యం. భగవద్గీత 14.27 లో భగవంతుడు తన సాకార స్వరూపం యొక్క జ్యోతిని అంటే ప్రకాశమానమైన తన తేజస్సుని బ్రహ్మజ్యోతిని ఈ విధంగా వివరించాడు. బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్య కాంతికస్య చ అమరము అనస్వరము శాశ్వతము పరమానందమునకు సహజ స్థితియును ఆగు నిరాకార బ్రహ్మమునకు నేను మూలాధారము. ఒక్క నిమిషం మాతాజీ ఇంత చూద్దాం. కాబట్టి ఇక్కడ మనం ఇంతవరకు చూస్తే చాలా క్లియర్గా చెప్తున్నారు. ఏమని? ఆ బ్రహ్మజ్యోతి ఏదైతే ఉందో దానికి కూడా కారణము అంటే మూలము ఎవరు? నేనే. అంటే ఆ బ్రహ్మజ్యోతి నా ద్వారా వస్తుంది, అంతేగాని నేను ఆ బ్రహ్మజ్యోతిలో నుండి రావడం లేదు అని భగవద్గీతలో కూడా చెప్పారనమాట. అమరము అయినది, అట్లాగే అనశ్వరమైనది, ఎప్పుడు కూడా నిలిచి ఉండే శాశ్వతమైనది, అలాగే పరమానందానికి సహజ స్థితి అయిన ఆ నిరాకార బ్రహ్మం ఏదైతే ఉందో దానికి కూడా నేనే మూలాధారము అని శ్రీమద్ భగవద్గీతలో 14వ అధ్యాయంలో 27వ శ్లోకం అంటే ఆ యొక్క అధ్యాయంలో లాస్ట్ శ్లోకంలో చెప్తారనమాట. లాస్ట్కి కంక్లూడ్ చేస్తూ అక్కడ చెప్పబడింది, నేనే మూలం కానీ ఆ బ్రహ్మజ్యోతి అనేది నాకు మూలం కాదు, నా నుంచి ఆ బ్రహ్మజ్యోతి అనేది వస్తుంది అని. అంటే ఈ లైట్ అనేది వస్తుంది అంటే మరి దానికి స్విచ్ ఎక్కడో ఉంటుంది, అంటే దానికి పవర్ సప్లై ఎక్కడి నుంచో ఉంటుంది. కాబట్టి అది ఎవరు అంటే ఆ మూలం ఎవరు అంటే భగవంతుడు అనేది ఇక్కడ క్లియర్గా చెప్తున్నారు. అందుకే మనం చూస్తే ఇక్కడ అంటే ఆ నిరాకార బ్రహ్మానికి అని కూడా క్లియర్గా మనకి భగవద్గీతలో చెప్పబడింది అనమాట. ఓకే మాతాజీ కంటిన్యూ చేయండి ఈ శ్లోకం ఇంకొక చిన్న పారాగ్రాఫ్. కొంచెం పైకి జరిపేశారు ప్రభుత్వం. ఓకే. బ్రహ్మము పరమాత్మ భగవంతుడు అనేవారు ఒకే పరమసత్యం యొక్క 3 అంశాలు. ఆరంభకుడు కూడా సులభంగా చూడగల అంశం బ్రహ్మము. అంతకంటే ఎక్కువ ప్రగతి సాధించిన వారు అనుభవించగలిగిన అంశం పరమాత్మ. భగవత్ సాక్షాత్కారం పరమసత్యం యొక్క పరమతత్వం. భగవానుడు భగవద్గీత 7.7 లో ఈ విధంగా చెబుతున్నాడు, తానే పరమసత్యం యొక్క చరమాంశమని మత్తః పరతరం నాణ్యాత్. కాబట్టి శ్రీకృష్ణుడే బ్రహ్మజ్యోతికి విధానము మరియు నిదానము మరియు సర్వవ్యాపకమైన పరమాత్మ.
తరువాత భగవద్గీత 10.42లో శ్రీకృష్ణుడు ఇంకనూ ఈ విధంగా వివరిస్తున్నాడు. అథావ బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. ఓ అర్జున, వివరాలతో కూడిన ఈ జ్ఞానం యొక్క అవసరం ఏముంది? నా ఒక్క అంశతో నేను ఈ సర్వ విశ్వంలోనూ వ్యాపించి పోషిస్తూ ఉంటాను. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. కాబట్టి ఇక్కడ బ్రహ్మము, పరమాత్మ, భగవానుడు అనేవారు ఒకే పరమ సత్యం యొక్క 3 అంశాలు. బ్రహ్మము అంటే మనం ఇంతకు ముందు కూడా చెప్పుకున్నాము, మనకి శ్రీమద్ భాగవతంలో వివరించారు. వదంతి తత్తత్వవిద తత్వం యజ్ఞానమద్వయం అని. తత్వం యజ్ఞానమద్వయం. బ్రహ్మేతి పరమాత్మేతి భగవాన్ ఇది శబ్ద్యతే. అది ఎలా చెప్తున్నారు? ఆ పరతత్వం ఎవరైతే తెలుసుకుని ఉన్నారో దాన్ని తెలుసుకున్న వాళ్ళు బ్రహ్మము, పరమాత్మ, అలాగే భగవానుడు అని అర్థం చేసుకుంటారనమాట. అంటే 3 స్టేజ్లు అనేవి ఉన్నాయి. మొదటి స్టేజ్ అనేది బ్రహ్మన్, రెండవ స్టేజ్ పరమాత్మ, మూడవ స్టేజ్ ఏంటంటే భగవానుడు. అంటే ఇంకా అల్టిమేట్ అనేది అప్పర్ స్టేజ్ భగవాన్ అనేది అర్థం చేసుకోవాలి. అందుకే ఇక్కడ మళ్ళీ ఇంకా చెప్తున్నారు, అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృష్ణం ఏకాంశేన స్థితో జగత్. కాబట్టి ఆ 10వ అధ్యాయం ఎప్పుడైతే చెప్తారో ఆ ముగ్గురు ఇప్పుడు ఒక్క అంశ చేతనే ఏకాంశేన స్థితో జగత్. మరి ఈ అంశ ఎవరు? కారణోదకశాయి విష్ణువు. మనకి 3 పురుషావతారాలు ఉంటారు. కారణోదకశాయి విష్ణువు, గర్భోదకశాయి విష్ణువు, క్షీరోదకశాయి విష్ణువు. ఆ కారణోదకశాయి విష్ణువు ఎవరు అంటే భగవంతుని యొక్క ఒక్క అంశ అన్నమాట. మరి ఆ కారణోదకశాయి యొక్క స్వేదరంధ్రాల నుంచే ఇన్ని బ్రహ్మాండాలు అనేవి వస్తూ ఉన్నవి. అవంతా కూడా ఆ ఒక్క అంశ చేత ఆయన నుంచి మళ్ళీ ఆయన నుంచి మళ్ళీ 2 విష్ణువులు రావడం, మరి వారి చేత ఇదంతా కూడా పోషించబడుతూ ఉంటుంది. కాబట్టి ఒక్క అంశతోనే ఇదంతా కూడా జరిగిపోతూ ఉంది. కాబట్టి ఆ చర్మ అంశము మత పరతరం నాణ్యత్ అంటే భగవంతునికి మించింది ఏది లేదు. బ్రహ్మజ్యోతి మొదటి స్టేజ్, పరమాత్మ రెండవ స్టేజ్, భగవాను మూడవ స్టేజ్. మళ్ళీ భగవంతుడి కంటే అందుకే ఇక్కడ మత్త పరతరం నాణ్యత కించిత్ అస్తి ధనంజయ. కించిత్ అస్తి అంటే కొంచెం కూడా, ఇంకా ఎక్కువ కానీ ఆయనకి సమానమైన వాళ్ళు కూడా ఎవరూ లేరు అని ఆ యొక్క శ్లోకంలో చెప్తారు. అంటే ఒక్క అంశని మనం అర్థం చేసుకోవడానికి చాలా చాలా కష్టం. అలాంటిది ఇంకా మనం భగవంతుడి గురించి అర్థం చేసుకోవాలంటే అది ఇంకా చాలా కష్టం అని మనం తెలుసుకోవచ్చు. ఎందుకు అంటే కారణోదకశాయి విష్ణువేమో అంటే ఇన్ని బ్రహ్మాండాలని సృష్టిస్తూ ఉంటారు. తర్వాత ఒక్కొక్క బ్రహ్మాండంలో ఉండే పరమాత్మ ఎవరు అంటే గర్భోదకశాయి విష్ణువు. అంటే బ్రహ్మాండాలకి పరమాత్మ ఎవరు అంటే గర్భోదకశాయి విష్ణువు. మరి అణువులో కూడా వెళ్ళే పరమాత్మ ఎవరు అంటే ప్రతి ఒక్క జీవిలోకి వెళ్ళే పరమాత్మ ఎవరు అంటే క్షీరోదకశాయి విష్ణువు అనమాట. ఓకే, నాగరత్న మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఈ విధంగా తన ముక్తే స్వ అంశతో సర్వ వ్యాపకుడైన పరమాత్మ సమస్త జగత్ సృష్టిని కొనసాగిస్తున్నాడు. అలాగే ఆధ్యాత్మిక లోకాలను కూడా ఆయనే పోషిస్తాడు. అందుచేతనే శ్రీ ఈశోపనిషత్తులోని శృతి మంత్రంలో భగవంతుడు పరమ పోషకుడైన పూషగా సంబోధించబడ్డాడు. దేవాది దేవుడైన కాబట్టి మనం ఈ యొక్క మంత్రంలో మనం చూస్తే ఇక్కడ పూషన్న పావురును అంటే పూషన్ అంటే సమస్త జీవుల్ని పోషించేవాడు. అపావురును అంటే తొలగించడం. అంటే ఆయన ఒక ముఖానికి ఉన్న ఆ యొక్క బ్రహ్మ జ్యోతి అనేది కప్పబడింది కదా, దాన్ని తొలగించమని చెప్తున్నారు. మనం దర్శనం చేసుకోవాలంటే అది తొలగించాలి అని చెప్తున్నారు అనమాట. కాబట్టి పూష అంటే ఏంటంటే పోషించేవాడు. కాబట్టి పూష అంటే ఎవరు అంటే పోషించేవాడు. మరి ఆయన ఎలా పోషిస్తూ ఉంటాడు? సపోజ్ శరీరానికి ఆధారం ఏంటి? శరీరానికి ఆధారం ఆహారం కాదు, ఆధారం. ఆత్మ. హరి బోల్. ఆత్మ. మరి ఆత్మకి ఆధారం ఏంటి? పరమాత్మ. కాబట్టి ఇక్కడ పోష అంటే ఆయన అనమాట, పోషించేవాడు. అందుకే భర్త అంటే పోషించేవాడు అన్ని చెప్పడానికి కూడా భర్త అనే విధంగా చెప్తూ ఉంటారు కదా.
అలాగే ఇక్కడ వీటన్నిటిని పోషించేవాడు ఎవరు అంటే భగవంతుడే పరమ పోషకుడు అని చెప్తున్నారు. ఓకే మాతాజీ, కంటిన్యూ చేయండి. దే దేవాది దేవుడైన శ్రీకృష్ణుడు ఎప్పుడూ దివ్యానందంలో ఉంటాడు. ఆనందమయోభ్యాసాత్ 5000 ఏండ్ల క్రిందట బృందావనంలో ఆయన అవతరించినప్పుడు తన బాల్య లీలల ప్రారంభ దశ నుండి ఆయన దివ్యానందంలోనే మునిగి ఉన్నాడు. అఘాసురుడు, బకాసురుడు, పూతన, ప్రలంబాసురుడు మొదలైన వారిని చంపడం ఆయనకు వినోద కృత్యాలు మాత్రమే. బృందావన గ్రామంలో ఆయన తన తల్లితో, అన్నతో, స్నేహితులతో ఆనందం అనుభవించాడు. వెన్న దొంగగా చిలిపి పాత్రను అభినయించినప్పుడు ఆయన ఆ దొంగతనం వల్ల అనుచరులందరూ దివ్యానందమును అనుభవించారు. వెన్నను దొంగలించడం ద్వారా భగవంతుడు తన శుద్ధ భక్తులకు ఆనందం కలిగించాడు కనుక అతని వెన్న దొంగతనం నవనీత చోరత్వం నిందించదగింది కాదు. భగవంతుడు బృందావనంలో చేసిన లీలలన్నీ తన అనుచరుల సంతోషం కోసం చేశాడు. పరమ సత్యాన్ని కనుగొనడానికి శుష్క తర్కాన్ని అవలంబించే వారిని, హఠయోగ విధానం అనే పేరుతో గారడి విద్యలను చేసే వారిని ఆకర్షించడానికే భగవంతుడు ఈ లీలను ప్రదర్శించాడు. భగవంతుడికి ధన్యవాదాలు మాతాజీ. హరే కృష్ణ, హరే కృష్ణ. కాబట్టి భగవంతుడు ఎప్పుడూ కూడా దివ్యానందంలో ఉంటాడు. ఇది మనం ముందు కూడా చూసాం. ఆనందమయోభ్యాసాత్, జీవులు కూడా ఆనందమయులే. కానీ ఎప్పుడైతే ఈ భౌతిక జగత్తుకి వచ్చి పడతారో ఈ యొక్క త్రిగుణాలతో కూడి ఇంకా ఈ ఆనందం అనేది మిస్ అయిపోతూ ఉంటుంది. కానీ భగవంతుడు ఇప్పుడు కూడా దివ్యమైన ఆనందంలోనే ఉంటాడు. ఇంకా ఇక్కడ ముఖ్యంగా ఏం చెప్తున్నారు, మనకి నిరాకారం పట్ల ఆకర్షణ అనేది ఒక రకంగా చెప్పాలంటే అసలు కలగడం చాలా అసాధ్యం. ఆ ఆకర్షణ అనేది ఉండదు. భగవంతుడు సాకార రూపంలో ఉంటేనే ఇప్పుడు ఎలా అయితే ఇవన్నీ చేశాడో ఈ లీలలు అనేవి, వీటి ద్వారా మనం భగవంతుడి పట్ల ఆకర్షితులం అవుతాము. అంతేగాని ఒక నిరాకారం ఏదో చేస్తుంది మనకి అది కనిపించట్లేదు అంటే మనకి అక్కడ అంత ఆకర్షణ అనేది ఉండదు. కాబట్టి ఏదైనా కూడా సాకారంతో మనకి ఆకర్షణ అనేది వస్తూ ఉంటుంది. అందుకే ఈ నిరాకారంతో ఉన్న అంటే నిరాకారాన్ని పూజించే వాళ్ళు చాలా క్లేశాలని ఇబ్బందులు పడతారు. అది చాలా కష్టంతో కూడుకుని ఉంటుంది అని భగవద్గీతలో ఒక శ్లోకం ఉంటుంది. ఐడియా ఉందా ఎవరికైనా? అర్జునుడు అడుగుతారు కదా, నేను నీ యొక్క నిరాకారాన్ని పూజించాలా లేకపోతే సాకారాన్ని పూజించాలా అనేటప్పుడు భగవంతుడు చెప్తారనమాట. ఓకే, 12వ అధ్యాయంలో 5వ శ్లోకంలో చెప్తారు. క్లేష్ మాతాజీ. ఓకే, క్లేశోధికతరస్తే చెప్పండి మాతాజీ. చెప్పండి. క్లేశోధికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవత్ భిరవాప్యతే. అంటే ఎవరైతే ఆ అవ్యక్త రూపాన్ని అంటే నిరాకార తత్వం పట్ల మనసుని లగ్నం చేసి ఉంచారో వాళ్ళకి ప్రగతి అనేది చాలా కష్టంతో కూడుకుని ఉంటుంది అని చెప్తారనమాట. ఎందుకు? ఆ పద్ధతిలో మనం ముందుకు వెళ్ళాలి అంటే ఈ దేహంలో ఉన్నాం కాబట్టి, ఈ దేహాన్ని మనం ధరించి ఉన్నాం కాబట్టి, మనం అంటే ఎవరు? ఆత్మ. మరి ఆత్మ ఈ దేహాన్ని తీసుకుని ఉంది కాబట్టి అది చాలా కఠినం. ఎందుకు? లేని ఆకారాన్ని ఊహించుకుంటూ మనం దాన్ని, కానీ ఈ దేహధారిగా ఉన్నప్పుడు మనం ఇటువంటి భగవంతుడు దేహాన్ని మనం ఊహించుకుని మనం భగవంతుని శరణు పెడతాం. అంటే సాకార రూపంలో మనం భగవంతుని పూజించడము, భగవంతుని మార్గాన్ని అనుసరించడము చాలా ఈజీ అవుతుంది. కానీ నిరాకారం అనేది చాలా కష్టమైంది అనమాట. ఎందుకు అంటే ఆ అవ్యక్తమైన దానిపైన ఆసక్తి ప్రదర్శించడం అనేది చాలా చాలా కష్టం. దాన్ని ఇక్కడే ఏ పదంతో పోలుస్తున్నారు? శుష్క తర్కాన్ని అవలంబించేవారు. అంటే పరమసత్యాన్ని కనుగొనటానికి శుష్క తర్కాన్ని అవలంబించేవాళ్ళని. శుష్కం అంటే ఏంటి? కుచించుకుపోయింది, డ్రై అయిపోయింది, ఎండిపోయింది అంటూ ఉంటారు కదా. చాలా మంది అంటూ ఉంటారు, నువ్వేంటి అలా శుష్కించుకుపోయావు అంటే, నువ్వు ఎందుకు అలా ఎండిపోయావు, లేకపోతే నువ్వు తగ్గిపోయావు అంటూ ఉండటానికి శుష్కించుకుపోయావు అని కూడా అంటూ ఉంటారు అనమాట. కాబట్టి శుష్క తర్కము అంటే ఏంటి? దాంట్లో సారం అంటూ ఏమీ ఉండదు. అంటే మొత్తం కూడా డ్రై అయిపోయింది, అంటే మొత్తం ఆ రసం దాంట్లో అంతా లేదనమాట. కాబట్టి ఆ శుష్క తర్కాన్ని అవలంబించే వాళ్ళు నిజమైన సారాన్ని తీసుకోలేరు. దాంట్లో సారం అంటూ ఏమీ ఉండదు. కాబట్టి ఈ శుష్క తర్కాన్ని అవలంబించే వాళ్ళు, అలాగే ఇంకొకటి ఏం చెప్పారు? హఠయోగము. దీంతో ఈ హఠయోగం అంటే ఏంటంటే చాలా చాలా ఈ మనకి చూస్తూ ఉంటాం కదా, యోగా ఇవంతా చేస్తూ ఉండేవాళ్ళు.
అది తీసుకోను ఇది తీసుకోను అంటే అన్ని పక్కన పెట్టేస్తూ ఉంటారనమాట. ఇటువంటి ఈ గారడీ విద్యలతో ఆ, ఇతరులని మనం ఆకర్షించాలి అని చూస్తే అది కష్టమే. కానీ వాళ్ళని ఆకర్షించడానికి భగవంతుడు ఇటువంటి లీలను ప్రదర్శిస్తూ ఉంటాడు. ఎందుకంటే ఇవి తెలుసుకున్నప్పుడైనా వాళ్ళు ఏం చేస్తూ ఉంటారంటే భగవంతుని యొక్క సాకార రూపానికి వాళ్ళు కూడా ఆకర్షితులు అవుతూ ఉంటారు. కాబట్టి చాలా మంది అంటూ ఉంటారు, అసలు భగవంతుడు ఎందుకు అవతరిస్తారు? భగవంతుడు అవతరించకపోతే మరి మనం ఎవరిని పూజించాలి? అందుకే భగవంతుడు అవతరించి అటువంటి లీలలు చేసి మనల్ని ఆయన వైపు అట్రాక్ట్ చేసుకుంటూ ఉంటారు. భగవంతుడు నేను ఇలా ఉంటాను అని చూపించకపోతే మనం ఆయన్ని మరి ఎలా ఊహించుకుంటాము? కాబట్టి అందుకే మనకి ఆయన యొక్క రూపాన్ని మనకి ఇట్లా అప్పుడప్పుడు అవతారాలు తీసుకుని ఆయన యొక్క లీలలను చేసి మనకి అతని యొక్క రూపాన్ని మనకి అందరికీ కనిపించేలాగా చేసి మళ్ళీ ఆయన లోకానికి వెళ్తూ ఉంటారు. కాబట్టి మన మీద దయతో భగవంతుడు అలా అవతరిస్తూ ఉంటాడు. మరి అలా లీలలు చేయకపోతే మనం వేటి గురించి మాట్లాడుకుంటాం? మనము ఈ భౌతిక విషయాల గురించి మాట్లాడుకోవాలి అంటే అది కొంతసేపు, తర్వాత వాటి మీద అంత కరెక్ట్ మనకంత ఆకర్షణ అనేది ఉండదు. భౌతికమైన విషయాలు ఎంతసేపు మనం మాట్లాడుకోలేము, కానీ మూర్ఖులు దానిని అర్థం చేసుకోలేరు. అలాగే ఇక్కడ కృష్ణ అంటే ఏంటి అంటే సర్వ ఆకర్షుడు, అంటే అందరినీ ఆకర్షించేవాడు, ఆకర్షకుడు అని చెప్తారు. అందుకే కృష్ణ అంటే సర్వ ఆకర్షకుడు, అంటే మనల్ని ఆకర్షిస్తూ అలాగే మనకి ఆనందాన్ని పంచుతూ ఉంటాడు ఆయన. మరి తత్వం అనేది ఈ యొక్క సర్వ ఆకర్షణ అనేది కాకపోతే దాని పట్ల ఎవరు కూడా ఆకర్షపడలేరు. అంటే ఈ తత్వం, ఇప్పుడు వీళ్ళు చెప్పే తత్వం కూడా పరమ సత్యాన్ని మనం తెలుసుకోవాలి, ఇదంతా తత్వం బోధించాలి. మరి దాంట్లో కూడా భగవంతుని యొక్క ఆకర్షణ అనేది, అంటే భగవంతుడి పట్ల ఆకర్షణ అనేది లేకపోతే దాన్ని మనం అర్థం చేసుకోవడం, దాన్ని మనం ఆచరణలో పెట్టుకోవడం కానీ అనుభూతి చెందడం కానీ అది చాలా కష్టంతో కూడుకున్న పని అనేది ఇక్కడ చెప్తున్నారు. స్వాతి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భగవంతునికి అక్కడి నుంచి కదా ప్రభుజీ ఆటపాటలు. భగవంతునికి ఆటపాటలలో ఆయన స్నేహితులైన గోప బాలులకు సంబంధించిన బాల్య క్రీడలను గురించి శ్రీమద్ భాగవతం 10.12.11లో శుకదేవ గోస్వామి ఇలా వర్ణించారు. ఇదం సతాం బ్రహ్మసుఖాను భూత్యా దాస్యం గతానాం పరదైవతేన మాయాశ్రితానాం నరదారకేన సాకం విజ్రహు కృతపుణ్య పుంజాహ. జ్ఞానుల చేత బ్రహ్మానందంగా దర్శింపబడిన వాడు, దాస్యభావంలో గల భక్తుల చేత దేవాది దేవుడిగా ఆరాధించబడినవనాడు, లౌకికుల చేత సామాన్య మానవుడుగా భావించబడినవాడు అయినా దేవాది దేవుడు అనేక పుణ్య కార్యాలను ఆచరించిన తరువాత తన సహచర్యాన్ని పొందిన గోపబాలకులతో క్రీడించాడు. ఈ విధంగా భగవంతుడు తన నిత్య అనుచరులతో శాంత, దాస్య, సఖ్య, వాత్సల్య, మాధుర్యాది భావాలతో ప్రేమపూరితమైన లీలలలో నిమగ్నుడయ్యాడు. కాబట్టి ఇక్కడ జ్ఞానుల చేత బ్రహ్మానందంగా దర్శించబడిన వాడు అంటే ఈ జ్ఞానం అంటే మనల్ని మెల్లమెల్లగా ఎవరైతే తెలుసుకుంటూ ఉంటారో భగవంతుడి గురించి, వాళ్ళు ఒక్కొక్క లోకం దాటుకుంటూ ఎట్లా మనము ఈ బ్రహ్మాండాన్ని దాటి బయటికి వెళ్ళిన తర్వాత మనకి గోలోక బృందావనం చాట్ మీకు చూపించాం కదా, ఆ బ్రహ్మాండాన్ని దాటి మనం ఎట్లా అయితే పైకి వెళ్తామో అప్పుడు అక్కడ ఈ ప్రధానం అనేది కూడా ఒకటి ఉంటుంది. ఆ బ్రహ్మలోకం దాటిన తర్వాత అటువంటి ఆ ఆకాశం కూడా వస్తుంది. ఆ ఆకాశం కూడా దాటిన తర్వాత మనం ఆ ప్రధానం అంటే మహత్తత్వం అని కూడా చెప్తారు కదా, దాన్ని ప్రధానము అనే దాంట్లోకి మనం వెళ్తాము. అక్కడ బ్రహ్మజ్యోతి అనేది మనకు చూస్తే ఆ గోలోక చాట్లో ఉంటుందన్నమాట. ఆ బ్రహ్మజ్యోతిలోకి మనం వెళ్తాము. అక్కడ అంధకారం అనేది మామూలుగా మనకు అంధకారం అనేది ఎలా ఉంటుంది అంటే బ్లాక్ కలర్, అంటే మనకి చీకటి పడి ఏమీ లైటింగ్ దాని మీద ఒక వస్తువు మీద ఏమీ లేకపోతే మొత్తం అంధకారంగా ఉంటే మనకి బ్లాక్ కలర్లో ఉంటుంది. కానీ ఈ ప్రధానం అనేది ఎలా ఉంటుంది అంటే బ్లూ కలర్లో ఉంటుందంట. అక్కడ వాళ్ళు ఈ బ్రహ్మానందం అనే దాన్ని పొందుతారు. ఎవరు? జ్ఞానులు. ఇక్కడ జ్ఞానుల చేత అని చెప్తున్నారు కదా, ఈ బ్రహ్మానందం అనేది జ్ఞానులు పొందుతారనమాట. అక్కడ వాళ్ళు తర్వాత ఏమవుతుంది, వాళ్ళ అక్కడి నుంచి అంటే భగవత్ సేవ వల్ల వచ్చే ఆనందం కాదు ఇది. ఇదేంటి? నిరాకార అంటే జ్ఞానాన్ని తెలుసుకోవాలని, బ్రహ్మానందాన్ని అంటే ఆ బ్రహ్మజ్యోతిని దర్శించాలని
ఉండేవాడు అనమాట. కానీ అది భగవత్ సేవ వల్ల వచ్చే ఆనందం కాదు. జన్మ మృత్యు జరా వ్యాధి నుండి మనం బయటపడ్డాము అని ఆనందం పొందడం అనమాట ఇక్కడ. అంటే భగవంతుడితో మనకి ఆ ప్రేమ తత్వం అనేది ఇక్కడ ఉండదు. ఇంకా దాస్య భావంలో గల భక్తుల చేత అంటే వాళ్ళు ఎన్నో జన్మల్లో పుణ్యాలను చేసుకోవడం అట్లా అప్పుడు వాళ్ళు ఏమవుతారు, ఒక భగవంతుడికి దాసులు అవుతారనమాట. దీని ద్వారా వాళ్ళు అతని యొక్క సాహచర్యాన్ని పొంది గోపబాలులాగా అంటే ఇంకా సఖ్య అంటే దాస్య రసంలో ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా భగవంతునితో కూడా ఆడుకుంటూ ఉంటారు, భగవంతుడికి సేవలు చేస్తూ ఉంటారు. ఇలా ఇది మనకి శ్రీమద్ భగవద్గీతలో 7వ అధ్యాయము 27-28 శ్లోకాల్లో చూస్తే అక్కడ కూడా చెప్తారు. అంటే భక్తియుక్త సేవలు మనం నిలకడగా ఉంటే ఏషాం త్వంతగాప్తం పాపం జనానాం పుణ్యకర్మణం తే ద్వంద్వ మోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. ఎప్పుడైతే మనం ఈ పూర్వమున్న ఆ పుణ్యఫలాల వల్ల, పుణ్యఫలాలు అంటే ఆ సకామ కర్మలోనూ లేకపోతే వేరే వేదాల పట్ల ఉండి చేసేవి కాదు, భగవంతుని పట్ల చేసే కర్మలు ఏవైతే ఉన్నాయో వాటి ఫలాల వల్ల మనం వాటి పుణ్య ఫలాల వల్ల మనం భగవంతుని యొక్క అంటే భజంతే మాం దృఢవ్రత మనం భగవంతుడికి భజంతే అంటే సేవ చేయడం, మనము భగవంతుడికి సేవ చేయడం అంటే మనం భక్తియుక్త సేవలో నిలకడగా ఉండగలుగుతాము. ఇట్లా అప్పుడు ఆ దాస్య భక్తుడిగా భగవంతుణ్ణి ఆరాధించగలుగుతాము. అదే ఇక్కడ చెప్తున్నారు గోపబాలులతో అలా అంటే వాళ్ళ యొక్క పుణ్యకార్యాలు ఆచరించిన తర్వాత అని అందుకే ఇక్కడ చెప్తున్నారు. అలాగే ఇక్కడ ఇంకేం చెప్తున్నారు, శాంత. ఇప్పుడు భగవంతుని దగ్గర చాలా ఆవులు అలాగే చెట్లు అలాగే ఆయన యమునా నదితో ఆడుకుంటారు, అదంతా ఏంటంటే శాంతరసం అనమాట. అలాగే దాస్యరసంలో మనం చూస్తాము హనుమంతుడు, రక్తక, ఇంకా వాళ్ళ పేర్లు పత్రక అని ఇట్లా చెప్తూ ఉంటారు. తర్వాత సఖ్య అర్జునుడు, అలాగే సుధాముడు, మధుమంగరుడు, ఉద్ధవుడు, ఇట్లా వీళ్ళ పేర్లు కూడా మనం చెప్పుకోవచ్చు. అలాగే వాత్సల్య దేవకి వసుదేవులు, అలాగే యశోద నందులు, అలాగే ఆ వృందావనంలో ఉండే ఆ పెద్దలు ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా భగవంతుని వాత్సల్య భావంతోనే చూస్తూ ఉండేవాళ్ళు, ఆ ఇతర పెద్దలందరూ కూడా. ఇంకా మాధుర్య రసం గోపికలు, శ్రీమతి రాధారాణి ఇటువంటి వారు అనమాట. కాబట్టి వాళ్ళందరూ కూడా ప్రేమపూరితమైన లీలలో నిమగ్నుడయ్యాడు అని చెప్తున్నారు. ఓకే మాతాజీ, ఇది కూడా కంటిన్యూ చేస్తారా? ప్రభుజీ ఫస్ట్ పారాలో స్టార్టింగ్ లో కొంచెం అర్థం అవ్వలేదు, రిపీట్ చేస్తారు. భగవంతునికి ఆటపాటలతో ఆయన స్నేహితులైన గోపబాలులకు సంబంధించిన బాల్య క్రీడలు అదే శ్రీమద్ భాగవతంలో చెప్పారు మాతాజీ. అంతే ఏం లేదు. అంటే భగవంతునికి ఆటపాటలతో ఆయన స్నేహితులు నెక్స్ట్ పారా మాతాజీ ఇదే మాతాజీ అయిపోయింది. జ్ఞానుల చేత బ్రహ్మాండం అంటే మీరు ఇదే మాతాజీ మనం ఎస్ మాతాజీ ఇదే జ్ఞానుల చేత బ్రహ్మానందం. జ్ఞానులు ఏంటంటే చెప్పాం కదా బ్రహ్మజ్యోతి వరకు వెళ్తారు, వాళ్ళకి అక్కడ ఈ జన్మ మృత్యు జరా వ్యాధి అనేవైతే ఉండవు, కానీ నిజమైన ఆనందం అనేది ఉండదు అనమాట. అక్కడ ఒక అంధకారం లాగా అంటే ఒక శూన్యమే మిగులుతుంది, శూన్యవాదం అనేది చెప్తారు. భగవంతుడు బృందావన ధామాన్ని ఎప్పుడూ విడిచిపెట్టడని చెప్పబడి ఉండడం వల్ల సృష్టి వ్యవహారాలను ఆయన ఎలా నిర్వహిస్తున్నాడని ఎవరైనా ప్రశ్నించవచ్చును. దీనికి సమాధానం భగవద్గీత 13వ అధ్యాయం 14-18 గలదు. భగవంతుడు తన పురుష అవతారం అనే సంపూర్ణాంశంతో సర్వభౌతిక ప్రపంచంలోనూ వ్యాపించి ఉంటాడు. భగవంతునికి భౌతిక సృష్టి స్థితి లయలతో స్వయంగా ఎలాంటి సంబంధం లేకపోయినప్పటికీ పరమాత్మ అనబడే తన సంపూర్ణాంశ చేత ఆయన ఈ కార్యాలన్నింటినీ చేయిస్తాడు. ప్రతి జీవిని ఆత్మ లేక జీవాత్మ అంటారు. ఈ జీవాత్మలను నియమించే ప్రధానమైన ఆత్మే పరమాత్మ. భగవత్ కాబట్టి భగవంతుడు తన పురుష అవతారం అనే సంపూర్ణ అంశతో సర్వభౌతిక ప్రపంచంలోనూ ఆయన వ్యాపించి ఉంటాడు. మనకి చతుర్వ్యూహం అని చెప్తారు, అలాగే రెండవ చతుర్వ్యూహం అని కూడా చెప్తారు. ఇది మనము గోలోక చట్ట అనేది చూసినప్పుడు సంకర్షణుడు ద్వారా తర్వాత ఒక చతుర్వ్యూహం అనేది వస్తుంది. మళ్ళీ వాటిలో నుంచి మళ్ళీ నారాయణ నుంచి మళ్ళీ ఇంకొక
చతుర్వ్యూహం వస్తుంది. ఇట్లా ఆ యొక్క స్వాంశాలు అనేవి ఉంటాయి. అలాగే భగవంతునికి ఈ భౌతిక సృష్టి స్థితి లయాలతో స్వయంగా ఎలాంటి సంబంధం లేకపోయినప్పటికీ పరమాత్మ అనబడి తన సంపూర్ణ అంశ చేత ఆయన ఈ కార్యాలన్నింటినీ చేయిస్తూ ఉంటారు. అందుకే మనం చూస్తే నతస్య కారణం కరణం చ విద్యతే అంటారు. అంటే ఆయన వీటికి కారణం కాదు, అంటే ఆయన అచింత్య భేదత్వాన్ని మనం అర్థం చేసుకోవాలి. అంటే ఆయన దేంట్లోనూ ప్రత్యేకంగా వెళ్ళి చేయరనమాట. కానీ మళ్ళీ అన్నిటికీ కారణం ఎవరు అంటే ఆయనే. ఇలా పరమాత్మ రూపంలో ఉంటూ అన్ని కార్యాలని ఆయన చేయిస్తూ ఉంటాడు. అందుకే ప్రతి జీవిని ఆత్మ లేక జీవాత్మ అని అంటారు. గెలాక్సీ A17 అన్నారు మాతాజీ. ఎవరు? హరే కృష్ణ. ప్రభుజీ నా పేరు రాలేదు ప్రభుజీ. రాజు మాతాజీ తర్వాత రీనేమ్ చేసుకోండి. చదవండి. అలాగే అలాగే ప్రభు. హరే కృష్ణ ప్రభుజీ. ఇక్కడి నుంచి ప్రభుజీ భగవత్ సాక్షాత్కారం. భగవత్ సాక్షాత్కార విధానము ఒక గొప్ప శాస్త్రము. భౌతికవాదులైన సాంఖ్యయోగులు భగవంతుడైన పరమ పురుషుని గురించి స్వల్ప జ్ఞానం కలవారవడం వల్ల భౌతిక సృష్టికి సంబంధించిన 24 తత్వాలను పరిశీలించి విశ్లేషణ చేయగలరు. నిరాకార బ్రహ్మవాదులు మిరుమిట్లు గొలిపే బ్రహ్మజ్యోతి కాంతిని గాంచి కేవలం భ్రాంతి పొందుతూ ఉంటారు. ఎవరైనా పరమ సత్యాన్ని పరిపూర్ణంగా తెలుసుకోవాలనుకుంటే అతడు 24 భౌతిక తత్వాలకు మిరుబుట్లు గొలిపే తేజస్సుకు అతీతముగా తన దృష్టిని ప్రసరింపచేయాలి. కొంచెం స్క్రోల్ చేయండి ప్రభుజీ. ఈ శ్రీ ఈశోపనిషత్తు ప్రకాశమానచ్ఛాదనమైన హిరణ్మయ పాత్రను తొలగించమని ప్రార్థిస్తూ ఈ విషయాన్నే సూచిస్తుంది. ఈ ఆచ్ఛాదనం తొలగించబడినప్పుడు మాత్రమే ఎవరైనా దేవాది దేవుడి ముఖార విందాన్ని యథాతథంగా చూడడం గాని పరమ సత్యాన్ని దర్శించడం గాని సంభవిస్తుంది. మరి చదవాలి ప్రభుజీ. ఇంకా మనకి ఈ 24 తత్వాలు చెప్తారా ఎవరైనా? మనకి 13వ అధ్యాయం చెప్పారు 24 తత్వాలు. ఓకే, పంచమహాభూతాలు, పంచమహాభూతాలు, పంచేంద్రియాలు, కర్మేంద్రియాలు, మనస్సు, బుద్ధి, మనసు, బుద్ధి, అహంకారము, పంచ మనోతత్వాలు. ఓకే మత నాకు అర్థం కాలేదు. ఒకరు చెప్తున్నప్పుడు ఇంకొకరు సైలెంట్ గా ఉండి ఒక్కొక్కరు చెప్పండి. ఫస్ట్ పంచమహాభూతాలు 5 అయిపోయినాయి. ఇంకా నెక్స్ట్ ఒక్క నిమిషం ప్రభుజీ. కర్మేంద్రియాలు ఇంకొక 5 అంటే 10 అయిపోయినాయి. నెక్స్ట్ జ్ఞానేంద్రియాలండి, విషయ పంచకం 15. ఏం ప్రభుజీ? విషయ పంచకం ఇంద్రియార్థాలు అంటారు. అంటే చూపు, వాసన, శబ్దము. అదే ఇంద్రియార్థాలు ప్రభుజీ. ఎస్ ప్రభుజీ, కరెక్ట్. 20. 5 into 4 20 మహాభూతాలు భూమి, ఆకాశము, గాలి, నీరు అయిపోయింది ప్రభుజీ. ఓకే ఓకే, అంటే వివరణ అవసరం లేదు, జస్ట్ మనకి 24 వస్తే సరిపోతుంది. ఇప్పుడు 20 అయిపోయింది. ఇంకా 4 సిస్టమ్ అంటే మనస్సు, బుద్ధి, అహంకారము, మాయ 23. మనస్సు, మాయా అని కాకుండా ఓకే, మాయా అనే పదానికి ఇంకెవరైనా వేరే అర్థం చెప్తారా? మూడింటిని కలిపి మహత్తత్వము, లేకపోతే దాన్ని ప్రధానము, లేకపోతే ఈ త్రిగుణములతో కూడిన అవ్యక్త స్థితి అని కూడా అంటారు. అది మహత్తత్వం. ఓకే, ఇట్లా మనకి 24 ప్రభుజీ. విక్షేప శక్తి ఏదంటాను అంటే మనోబుద్ధి కారణమైన మా మనోబుద్ధి అహంకారమైన విక్షేప శక్తి అంటాను. అవి సూక్ష్మ శరీరం. మీరు చెప్పేది మనసు, బుద్ధి, అహంకారము సూక్ష్మ శరీరము. దీన్ని అవ్యక్తంగా ఉన్న త్రిగుణాల అవ్యక్త స్థితి అంటారు, లేకపోతే ప్రధానం అంటారు, లేకపోతే మహత్తత్వం అంటారు. ఇట్లా పేర్లు అనేవి ఉంటాయి ప్రపంచం. కాబట్టి ఈ దాంతో కలిపి 24 అనమాట. తర్వాత ఆత్మ ఉంటుంది, తర్వాత ఇంకా పరమాత్మ. ఇట్లా ఈ 24 తత్వాలే మన యొక్క ఈ భౌతిక సృష్టికి సంబంధించిన విశ్లేషణ అనేది చేస్తూ ఉంటారు. ఎవరు? ఈ జ్ఞానయోగము, సాంఖ్యయోగులు అనమాట. అది స్వల్ప జ్ఞానం అని చెప్తున్నారు. ఎందుకు స్వల్ప జ్ఞానం అన్నారు అంటే, ఈ భౌతికవాదులు ఎవరైతే ఉన్నారో వీళ్ళు వీటిని లెక్కించే సమయంలోనే అంతా గడిపేస్తూ ఉంటారు. దీనికి మించి వాళ్ళు దృష్టి అనేది ముందుకు వెళ్ళదన్నమాట. అక్కడ మెయిన్ ప్రాబ్లం అనేది వస్తూ ఉంటుంది. నిరాకార బ్రహ్మవాదులు ఈ మిరుముట్లు గొలిపే
అంటే ఆ బ్రహ్మ జ్యోతి అంటే ఏంటి? భగవంతుని యొక్క శరీర తేజస్సు. అది ఎలా ఉంటుంది? మిరిమిట్లు గొలుపుతూ ఉంటుంది. మిట్టమిట్ట మధ్యాహ్నం మనం సూర్యుని చూడాలంటే కూడా మన కళ్ళు చాలా ఇబ్బంది పడతాయి. అలాంటిది మరి భగవంతుని యొక్క ఈ బ్రహ్మజ్యోతిని మనం చూడాలి అంటే అది చాలా కష్టం కదా. మరి ఆ తేజస్సును చూసి వీళ్ళు భ్రాంతి చెందుతూ ఉంటారు. ఆ కాంతిని కూడా చూస్తూ ఆశ్చర్యపోతూ ఉంటారు. ఎందుకు? అది అంత గొప్పగా ఉంటుంది కాబట్టి దాన్ని చూసి భ్రాంతి పొందుతారు. అలాగే దాన్ని చూసి కూడా ఆశ్చర్యపోతూ కూడా ఉంటూ ఉంటారు. కాబట్టి ఈ రెండింటిని కూడా దాటి మనం ముందుకు వెళ్ళాలి. ఏది? ఈ బ్రహ్మజ్యోతి దీన్ని, అలాగే పరమాత్మ జ్ఞానాన్ని కూడా దాటి మనం ముందుకు వెళ్ళాలి. అప్పుడు మనం ఆ పరమ సత్యాన్ని పరిపూర్ణంగా తెలుసుకోవాలి అని చెప్తున్నారు. అందుకే ఇక్కడ ఏం చెప్తున్నారు? భగవంతుని యొక్క తేజస్సు ఆచ్ఛాదనం తొలగించబడినప్పుడు మాత్రమే ఎవరైనా దేవాదేవుని యొక్క ముఖారవిందాన్ని యథాతథంగా చూడడం కానీ పరమసత్యాన్ని దర్శించడం కానీ సంభవిస్తుంది. అప్పుడే మనం ఆ భగవంతుని యొక్క రూపాన్ని చూడగలము. అందుకే ఆ హిరణ్యమయైన దాన్ని ఆ యొక్క బ్రహ్మ తేజస్సుని తొలగించమని అడుగుతున్నారన్నమాట. ఓకే, లావణ్య కుమార్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. విష్ణు తత్వం అని సామూహికంగా పురుష అవతారాలుగా పిలువబడే 3 సంపూర్ణాంశాలలో ఒకటి దేవాది దేవుని పరమాత్మ అంశం. విశ్వంలోనే ఒక విష్ణుతత్వమే బ్రహ్మ, విష్ణు, మహేశ్వరులను 3 ప్రధాన దేవాలలో ఒకటి. క్షీరోదక స్థాయి విష్ణు అని పిలువబడుతుంది. అతడే ప్రతి జీవుని యందు గల సర్వవ్యాపక పరమాత్మ. విశ్వంలోనే 2వ విష్ణుతత్వం సర్వ జీవులలోనూ గల సామూహిక పరమాత్మ గర్భోదక స్థాయి విష్ణువు. ఈ రెండిటికి అతీతంగా కారణోదయ స్థాయి విష్ణువు కారణ సముద్రంలోనే పడుకుని ఉంటారు. ఆయనే సర్వ విశ్వాలను సృష్టించేవారు. జగత్ సృష్టికి సంబంధించిన 24 తత్వాలను జయించిన తరువాత విష్ణు తత్వాలను తెలుసుకోమని యోగ విధానం శ్రద్ధాళువైన విద్యార్థికి బోధిస్తుంది. శ్రీకృష్ణ భగవానుని దివ్య రూపం నుంచి వెలువడే ప్రకాశమాన తేజస్సు నిరాకార బ్రహ్మజ్యోతిను అనుభవించడానికి తత్వాభ్యాసం తోడ్పడుతుంది. బ్రహ్మజ్యోతియే శ్రీకృష్ణుడి యొక్క తేజస్సు అని భగవద్గీత 14.27 మరియు శ్రీ బ్రహ్మ సహిత 5.40 కూడా అంగీకరిస్తున్నది. ఓకే ప్రభు, ఒక నిమిషం ఇంకా చూద్దాము. ఇక్కడ మనం ఆల్రెడీ చెప్పుకున్నాయి 3 పురుష అవతారాలు: కారణోదక శాయి విష్ణువు, గర్భోదక శాయి విష్ణువు, క్షీరోదక శాయి విష్ణువు. వీటిని విష్ణు తత్వాలు అని అంటారు. విశ్వంలో 2వ విష్ణువు గర్భోదక శాయి విష్ణువు. సామూహికంగా అంటే అన్నిటికీ కూడా పరమాత్మ ఎవరు అంటే గర్భోదక శాయి విష్ణువు అనమాట. అంటే అన్ని బ్రహ్మాండాలకి ఈ ఇద్దరికి మూలము. అంటే క్షీరోదక శాయి విష్ణువుకైనా అలాగే గర్భోదక శాయి విష్ణువుకైనా మూలం ఎవరంటే మహావిష్ణువు అనమాట. కాబట్టి ఈ బ్రహ్మజ్యోతిని తెలుసుకోవడానికి కూడా ఈ తత్వ అభ్యాసం అనేది అవసరం అవుతుంది. అంటే తత్వం ప్రకారం మనం అర్థం చేసుకోవచ్చు ఇది బ్రహ్మజ్యోతి అని. కానీ మరి భగవంతుని అర్థం చేసుకోవాలి అంటే తత్వజ్ఞానం అనేది సరిపోదు. అంటే మనం ఏం చేయాలి? సేవ చేయాలి. సేవ చేయకుండా ఎవరు కూడా ఈ భగవంతుని యొక్క సంబంధాన్ని ఏర్పాటు చేసుకోలేరు, దాన్ని తెలుసుకోలేరు అని కూడా చెప్తున్నారు. ఓకే ప్రభు, కంటిన్యూ చేయండి. యస్య ప్రభా ప్రభవతో జగదండ కోటిశ్వశేష వసుధారి విభూతి భిన్నం తద్బ్రహ్మ నిష్కళమానాంతమశేషభూతం గోవింద మాది పురుషం తమహం భజామి. లక్షల కొలది విశ్వాలలో లెక్కలేనన్ని లోకాలున్నాయి. వాటిలో ప్రతి లోకం నిర్మాణ స్వభావం చేత ఇతర లోకాల కంటే భిన్నంగా ఉంటుంది. ఈ లోకాలన్నీ బ్రహ్మజ్యోతిలో ఒక మూల నిర్మించబడి ఉన్నాయి. ఈ బ్రహ్మజ్యోతి దేవాది దేవుని తేజస్సే. ఆయనను నేను పూజిస్తాను. శ్రీ బ్రహ్మ సహితలోనే ఈ మంత్రం పరమ సత్యాన్ని సాక్షాత్కరించుకొని నిజమైన అనుభూతితో చెప్పబడింది. శ్రీ ఈశోపనిషత్తులోనే శృతి మంత్రం ఈ మంత్రాన్ని సాక్షాత్కార విధానంగా సమర్థిస్తుంది. భగవంతుని నిజమైన ముఖాన్ని చూడటానికై బ్రహ్మజ్యోతిని అడ్డు తొలగింపమని మానవుడు చేసే ప్రార్థన ఇది. ఈ బ్రహ్మజ్యోతిని గురించి ముండకోపనిషత్తు 2.2, 10, 12లో ఇంకా మరెన్నో మంత్రాలలో విపులంగా వివరించబడింది. హిరణ్మయే పరే కోశే విరజం బ్రహ్మ నిష్కళం తత్శుభ్రం జ్యోతిషం జ్యోతి తద్యాధాత్మ విదో విదుః
న తత్ర సూర్యో భాతి న చంద్రతారకం నేమ విద్యతో భాంతి కుతో యమాగ్నిః తమేవ భాంతామానుభూతి సర్వం తస్య భస్తా సర్వమితం విభాతి బ్రహ్మే వేదామృతం పురస్తద్బ్రహ్మ పశ్చాద్బ్రహ్మ దక్షిణ తచ్చోత్తరేణ అధశోధ్వం చ ప్రసుతం బ్రహ్మే వేదం విశ్వమిదం వరిష్టం. ఆధ్యాత్మిక ప్రపంచములో భౌతిక ప్రపంచానికి అతీతమైన, భౌతిక కాలుష్యానికి అతీతమై అపరిమితమైన బ్రహ్మజ్యోతి గలదు. అటువంటి ప్రకాశవంతమైన తెల్లటి కాంతిని ఆధ్యాత్మిక వేత్తలు అన్ని కాంతులకు అది మూలధారమై కాంతి అని, ఆధ్యాత్మిక ప్రపంచములో సూర్యకాంతి అవసరం లేదని, అగ్ని యొక్క గాని విద్యుత్ శక్తి యొక్క గాని అవసరం లేదని అర్థం చేసుకుంటారు. నిజానికి మనకు ఈ భౌతిక ప్రపంచములో కనిపించే ప్రకాశవంతమైన కాంతి దంతయు ఆ ఆధ్యాత్మిక ప్రపంచం యొక్క జ్యోతి ప్రతిబింబమే. ఆ బ్రహ్మమే ముందు, మా వెనుక, ఉత్తర, దక్షిణ, తూర్పు, పడమర మరియు పైన, క్రింద గలదు. ఒక మాటలో చెప్పాలంటే ఆ పరబ్రహ్మమే ఆధ్యాత్మిక మరియు భౌతిక ప్రపంచములను ప్రకాశింప చేయుచున్నది. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మనకి ఈ ముండకోపనిషత్తులో ఇదంతా కూడా దీని యొక్క అనువాదం అనమాట. అలాగే మనం ఈ బ్రహ్మ సంహితలో కూడా చూస్తే యస్య ప్రభా ప్రభవతో జగదండ కోటి కోటిశ్వశేష వసుధాది విభూతి భిన్నం తద్బ్రహ్మ నిష్కలమనంతమశేష భూతం గోవిందమాది పురుషం తమహం భజామి. అంటే లక్షల కొద్ది విశ్వాలలో లెక్క లోకాలు ఉన్నాయి. మనం చెప్పుకుంటూ ఉన్నాం కదా, మరి ఒక కారణదక్ష విష్ణువు యొక్క శ్వేతరంధ్రాల నుంచి ఈ లోకాలన్నీ కూడా వస్తూ ఉన్నాయి. వాటిలో ప్రతి లోకం కూడా జగన్ నిర్మాణ స్వభావం చేత ఇతర లోకాల కంటే భిన్నంగా ఉంటుంది. ఈ లోకాలన్నీ ఈ బ్రహ్మజ్యోతిలో ఒక మూల నిర్మించబడి ఉన్నాయి. అంటే భౌతిక లోకంలో ఉండే వెలుగు మనకి ఇదంతా కూడా పరిమితమైంది. అది ఎక్కడి నుంచి వస్తుంది? మనకు మామూలుగా సూర్యుడి నుంచి వస్తూ ఉంటుంది. మరి చంద్రుడికి, సపోజ్ చంద్రుడు ఉన్నాడు అనుకోండి, దానికి కాంతి ఇచ్చేది, దానికి వెలుగు ఇచ్చేది ఎవరు? సూర్యుడే. మరి ఆ సూర్యుడికి ఎక్కడి నుంచి వెలుగు వస్తుందంటే అది భగవంతుని యొక్క ఈ యొక్క బ్రహ్మజ్యోతి నుండే వస్తుంది. ఇంకా ఇక్కడ కానీ భగవంతుని యొక్క ధామంలో, ఆ ఆధ్యాత్మిక లోకంలో వీటి యొక్క అవసరం, ఈ కాంతులు, విద్యుత్తు, ఇటువంటి ఏమీ అవసరం లేదనమాట. నతద్భాసయతే సూర్యో న శశాంకో న పావకః. అంటే అక్కడ చంద్రుడి యొక్క వెలుగు కానీ, సూర్యుడి యొక్క వెలుగు కానీ ఇటువంటివి ఏమీ అవసరం లేదు అని కూడా చెప్తున్నారు. ఆల్రెడీ మనమంతా ఇది చూసిందే. మొత్తము ఈ పరబ్రహ్మమే అంటే ఆధ్యాత్మిక భగవంతుని యొక్క ఆ బ్రహ్మ జ్యోతి అనేది మొత్తం కూడా వ్యాపించి ఉంటుంది అని చెప్తున్నారు. ఆ కాంతి అనేది వ్యాపించి ఉంటుంది అని చెప్తున్నారు. గోపీనాథ్ ప్రభుజీ, హరే కృష్ణ. చెప్పండి. బ్రహ్మజ్యోతికి మూలం శ్రీకృష్ణుడు అని తెలుసుకోవడమే సంపూర్ణ జ్ఞానం అంటే శ్రీమద్ భాగవతం మొదలైన గ్రంథాల్లో కృష్ణ విజ్ఞానం పూర్తిగా విశదీకరించబడింది. ఈ శ్రీమద్ భాగవతంలో ఆ గ్రంథకర్త వ్యాసదేవుడు మానవుని, పరమపురుషుని సాక్షాత్కార పరిమాణాన్ని బట్టి ఆ పరమపురుషుడు బ్రహ్మముగాను, పరమాత్మగాను లేక భగవానుగాను వర్ణించబడ్డాడని పేర్కొన్నాడు. పరమపురుషుడు సామాన్య జీవుడని వ్యాసదేవుడు ఎక్కడా చెప్పడు. జీవుణ్ణి ఎప్పుడూ సర్వశక్తివంతులైన పరమపురుషునిగా భావించకూడదు. నిజంగా జీవుడే పరమపురుషుడైతే జీవుడు భగవాన్ యథార్థ ముఖమును చూడడానికి ప్రకాశమైన ఆచ్ఛాదనాన్ని తొలగించమని ప్రార్థించవలసిన అవసరం ఉండదు. కాబట్టి ఇక్కడ చాలా మంది ఏమంటూ ఉంటారు, మేము అంటే మనము అలాగే భగవంతుడు సమానమే. కాబట్టి మనమేంటి మర్చిపోవడం వల్ల, మనం కూడా భగవంతులమే, లేకపోతే మనకు కూడా అంత శక్తి ఉంది అని మర్చిపోవడం వల్ల జీవుడిగా అయ్యాడని చాలా మంది అంటూ ఉంటారు. ఇదేమంటే మాయావాద తత్వం అంటారు దాన్ని. అంటే జీవుడు భగవానుడు ఒకటే, ఇద్దరు కూడా సమానమే అనుకోవడం, అది మాయావాదం అన్నమాట. ఎందుకు వాళ్ళు ఇలా అంటూ ఉంటారు? జీవుడు భగవంతుడు ఒకడే, మరి అదే నిజము అని మనం గనక అనుకుంటే
మరి భగవంతుని ప్రార్థించడం ఎందుకు ఇంకా మనం? మరి నీ యొక్క ఆ యొక్క బ్రహ్మజ్యోతితో ఆ హిరణ్మయం అంటే అంత లైటింగ్ అంతా తెరగా అడ్డంగా ఉంది, మీరు దాన్ని తొలగిస్తే నేను మీ ముఖాన్ని దర్శించుకుంటాను అని ఈ ఈశోపనిషత్తు ఈ మంత్రంలో చెప్పవలసిన అవసరమే లేదు. అంటే భగవంతుడు వేరు, జీవుడు వేరు అనేది అర్థం చేసుకోవాలి. అలాగే కొంతమంది బ్రహ్మవాదులు అంటారు అనమాట. వాళ్ళు ఏంటంటే ఎప్పుడు కూడా నిరాకారాన్ని అంతా వ్యాపించి ఉంది అని అంటూ ఉంటారు. అందుకే ఇక్కడ బ్రహ్మన్, పరమాత్మ, భగవానుడు అనేది ఈ మూడిటి యొక్క మనము ఆ వ్యత్యాసాన్ని చాలా జాగ్రత్తగా పరిశీలించాలన్నమాట. అందుకే పరమపురుషుడు సామాన్య జీవుడని వ్యాసదేవుడు ఎక్కడా చెప్పడు. అంటే భగవంతుడు సామాన్య జీవుడని భగవంతుడు ఎక్కడా చెప్పడు. కానీ కొంతమంది ఏమంటూ ఉంటారు, మనము భగవంతుడు అందరూ సమానమే, నీలో కూడా భగవంతుడు ఉన్నాడు పరమాత్మ రూపంలో, కానీ నువ్వు భగవంతుడు కాదు. అది అర్థం చేసుకోవాలి. కాబట్టి ఇక్కడ మనము వేడుకుంటున్నాము ఏమని, నీ యొక్క ఆ బ్రహ్మజ్యోతిని కొంచెం తొలగించారు అంటే నీ యొక్క ముఖాన్ని మేము దర్శనం చేసుకుంటాము, చూస్తాము అని అంటున్నాము. అంటే మరి భగవంతుడిని మనం వేడుకుంటున్నాము అంటే భగవంతుడు మనకి పరంగా ఉన్నాడు అనేది అర్థం చేసుకోవాలి. ఓకే, పద్మజ మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుత్వ. సారాంశం ఏమిటంటే పరమ సత్యం యొక్క శక్తులకు సంబంధించిన జ్ఞానం లేని వారికే నిరాకార బ్రహ్మం యొక్క సాక్షాత్కారం కలుగుతుంది. అలాగే మానవుడు ఆధ్యాత్మిక శక్తిని గురించిన జ్ఞానం స్వల్పంగా ఉండి గాని లేదా అసలు లేక గాని భగవంతుని భౌతిక శక్తులను అనుభవించేటప్పుడు అతడు పరమాత్మ అనుభూతిని పొందుతాడు. ఆ విధంగా పరమ సత్యం తాలూకు బ్రహ్మానుభూతి, పరమాత్మానుభూతి రెండు పాక్షికమైనవి మాత్రమే. మానవుడు హిరణ్మయ పాత్రం తొలగింపబడ్డ తరువాత దేవాది దేవుడైన శ్రీకృష్ణుని పరిపూర్ణ శక్తితో అనుభవించినప్పుడే వాసుదేవ సర్వమితి, వాసుదేవుడు అనబడు శ్రీకృష్ణ భగవానుడే సర్వము అని అనగా బ్రహ్మ, పరమాత్మ, భగవంతుడు సర్వం వాసుదేవుడే అని గుర్తిస్తాడు. అతడే వృక్షమూలం వంటి భగవంతుడు. బ్రహ్మము, పరమాత్మ ఆయన శాఖలు. చదవాలా ప్రభుజీ? ధన్యవాదాలు. కాబట్టి మనం సారాంశం తెలుసుకోవాలి. ముఖ్యంగా ఈ ఉపనిషత్తులు అన్నీ కూడా ముఖ్యంగా ఏం చెప్తాయి, ప్రారంభ స్థితిలో ఉన్న వాళ్ళకి భగవంతుడు అంటే భగవంతుడు ఎవరు అంటే నేను కాదు అని తెలుసుకోవడం మొట్టమొదటి అడుగు అనమాట. అంటే ఇందాక చెప్పుకున్నాం కదా, మీరు భగవంతుడు, నేను భగవంతుడు అనే వాళ్ళు చాలామంది ఉంటూ ఉంటారు. అంటే భగవంతుడు నేను కాదు అని తెలుసుకోవడమే ఒక మొట్టమొదటి అడుగు. ఈ ఉపనిషత్తులు మనల్ని మెల్లమెల్లగా అటువైపు తీసుకెళ్తాయి అన్నమాట. అలా మొదటి అడుగు వేసేలాగా మనల్ని స్టార్ట్ చేసిన తర్వాత అప్పుడు ఈ భౌతిక జగత్తు నుండి మనల్ని బయటకు తీసుకెళ్తాయి. అంటే భౌతికమైన ఈ జన్మ, మృత్యు, జరా, వ్యాధి అంటే ఏంటి, వీటన్నిటి గురించి మనకి అర్థం చేసుకుని దీంట్లో నుంచి మనం బయటికి పడడానికి మనం ప్రయత్నం చేసేలాగా చేస్తాయి అన్నమాట. కానీ మనం భగవద్గీత కూడా చూస్తాం కదా, ఈశ్వరోహం అహం భోగి సిద్ధోహం బలవాన్ సుఖి, అంటే నేనే ఈశ్వరుణ్ణి, నేనే భోగించేవాడిని అని అహంకారంతో ఉంటూ ఉంటారు. అటువంటి వాటి నుండి మనల్ని అంటే ఆ యొక్క అహంకార బుద్ధి నుంచి మనల్ని దాటించి, అంటే పక్కకి దాటించి మనల్ని ఒక్కొక్క మెట్టు పైకి ఎక్కిస్తూ ఉంటాయి అన్నమాట. కాబట్టి ఈ ఉపనిషత్తులు అనేవి ముఖ్యంగా నిరాకారంలో ఉన్న వాళ్ళని, అలాగే ఎవరైతే అంటే భగవంతుడితో మనము సమానము ఇట్లా ఎవరైతే ఊహించుకుంటూ ఉన్నారో అటువంటి వాళ్ళని, వీళ్ళందరినీ కూడా మెల్లమెల్లగా భగవంతుని యొక్క అనుభూతిలోకి తీసుకురావడానికి ప్రయత్నం చేస్తూ ఉంటాయి అన్నమాట. తర్వాత మనం భాగవతం గురించి ఎట్లా తెలుసుకోవాలి, భాగవతులు అంటారు అనమాట. అంటే భక్తుల్ని భాగవతులు అంటారు. వాళ్ళ గురించి ఎప్పుడైతే మనం తెలుసుకుంటూ ఉంటామో అప్పుడు మనం భక్తులుగా మారుతాము, దాంట్లోకి ఆసక్తి అనేది కలుగుతుంది అని చెప్తూ ఉంటారు. ఆ విధంగా పరమసత్యం తాలూకు బ్రహ్మానుభూతి, పరమాత్మానుభూతి రెండు కూడా పాక్షికమైనవి. ఎందుకు, మనము ఇక్కడ ఒక ఎగ్జాంపుల్ ఇస్తున్నా చూడండి. ఈ బ్రహ్మ, పరమాత్మ అనేవి శాఖలు, మరి వృక్షం యొక్క మూలము, ఆ వేళ్ళు ఏంటి అంటే భగవంతుడు అనే ఆయన, అంటే ఆ భగవాన్ అనే స్థితి అనమాట. అందుకే ఇక్కడ ఈ శ్లోకం ఎవరైనా చూడకుండా చెప్తారా, వాసుదేవ సర్వమితి. ఐడియా వచ్చింది ఎవరికైనా? బహూనాం జన్మనాం అంటే జ్ఞానవామ ప్రపంచే వాసుదేవ సర్వం మహాత్మా సుదుర్లభ.
వాళ్ళు తెలుసుకుంటున్నారు. బహూనాం జన్మనాం అంతే, చాలా చాలా జన్మల తర్వాత తెలుసుకుంటున్నారు. వాళ్ళు ఏం తెలుసుకుంటున్నారు? వాసుదేవ సర్వమితి, వాసుదేవుడే సర్వం అని తెలుసుకుంటున్నారు అనమాట. మరి మనం ముందే వృక్షానికి ఆ వేళ్ళకి మనం నీరు పోస్తూ ఉన్నాము అంటే ఆటోమేటిక్గా మనకి ఈ బ్రహ్మానుభూతి అలాగే పరమాత్మానుభూతి అనేవి చాలా ఈజీగా అర్థమైపోతాయి అన్నమాట. అంటే ఈ బ్రహ్మన్ అనే స్టేజ్, అంటే బ్రహ్మన్ని అంటే ఆ నిరాకార బ్రహ్మాన్ని తెలుసుకోవడము అనేది, అలాగే పరమాత్మానుభూతి, భగవంతుడు సర్వం వ్యాపించి ఉన్నాడు అనేది తెలుసుకోవడము మంచిదే. కానీ అవి రెండు సంపూర్ణం కాదు. వాటి పైన ఉండే ఆ భగవాన్ అనే స్టేజ్కి వెళ్ళడం అనేది నిజమైన సంపూర్ణమైన స్థితి అని చెప్తున్నారు. సరోజిని మాతాజీ కంటిన్యూ చేసేది. హరే కృష్ణ. సరోజిని మాతాజీ హరే కృష్ణ. హరే కృష్ణ ఓకే. ప్రభు. హరే కృష్ణ. భగవద్గీత 6వ అధ్యాయం 46-47 శ్లోకాల్లో జ్ఞానులు అంటే నిరాకార బ్రహ్మమును పూజించేవారు, యోగులు అంటే పరమాత్మను పూజించేవారు, భక్తులు శ్రీకృష్ణ భగవాను భక్తితో శ్రీకృష్ణ భగవాను భక్తితో పూజించేవారు అని 3 విధాలైన తత్వజ్ఞుల వివరణ కలదు. ఈ తత్వజ్ఞులందరిలో వేద విజ్ఞానము అభ్యసించిన జ్ఞాని సాధారణమైన కర్మిష్ఠుల కంటను ఉత్తముడని భగవద్గీతలో చెప్పబడింది. యోగులు జ్ఞానుల కంటే, కామ్యకర్మలు చేసేవారి కంటే ఉత్తములు. తమ శక్తులన్నిటితో భగవంతుడిని నిరంతరం సేవించేవాడు యోగులందరిలో అగ్రగణ్యుడు. మొత్తం మీద వేదాంతి శ్రామికుడైన వ్యక్తి కంటే ఉత్తముడు. ధ్యానయోగి వేదాంతి కంటే ఉత్తముడు. భగవంతుని సేవలలో నిత్యం నిమగ్నుడై భక్తి యోగాన్ని ఆచరించే భక్తుడు యోగులందరిలో పరమోత్తముడు. ఈ శ్రీ ఈశోపనిషత్తు మనలను ఈ పరిపూర్ణ స్థితి వైపు నడిపిస్తుంది. థ్యాంక్ యూ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. కాబట్టి ఈ మనకి శ్రీమద్ భగవద్గీతలో 6వ అధ్యాయంలో 47 శ్లోకం చాలా ఇంపార్టెంట్ అన్నమాట. చెప్తారా ఎవరైనా చూడకుండా? యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమయయుక్తతమో మతః. హరి బోల్ మాతాజీ. కాబట్టి యోగినామపి సర్వేషాం అంటే సర్వ యోగులందరిలో కూడా మద్గతే నాంతరాత్మన ఎల్లప్పుడూ కూడా నన్ను అంతరాత్మలో కూడా భజించేవాడు. యోగినామపి సర్వేషాం మద్గతే నాంతరాత్మన శ్రద్ధావాన్ భజతే యోమాం. అక్కడ భజతే శ్రద్ధగా, భజతే అంటే ఏంటంటే భజిస్తూ ఉండేవాడనే కాదు, సేవ చేస్తూ ఉండేవాడు ఎవరైతే ఉన్నారో సమయయుక్త తమ మత. ఇది నా అభిప్రాయం. ఏంటి? అతను నాకు చాలా ఉత్తమమైన వాడు, యోగులందరిలో కూడా సర్వశ్రేష్టమైన వాడు అని చెప్తున్నారు. అంటే సేవించే వాళ్ళు ఎవరైతే ఉన్నారో, అంటే భక్తుడు ఎవరైతే ఉన్నాడో అతను అత్యంత శ్రేష్టమైన వాడు. ఇది నా అభిప్రాయం అని చెప్తున్నారు. ఇక్కడ మనకి చూస్తే కర్మిష్ఠులు అంటున్నారు. అంటే ఇక్కడ చూస్తే సాధారణమైన కర్మిష్ఠులు, వీళ్ళకంటే జ్ఞాని ఉత్తమము. ఎందుకు? ఈ కర్మిష్ఠులు ఏం చేస్తూ ఉంటారు? సకామ కర్మలు, అంటే ఏదో ఒక ఫలితం గురించి ఆలోచిస్తూ వాళ్ళు కర్మలు అనేవి చేస్తూ ఉంటారు. వేదాలలో ఉన్న యామిమాం పుష్పితాం వాచ్యం కూడా మనం చూసాం కదా. అంటే ఇంద్రియ భోగం కోసం, పుణ్య ఫలాల కోసం కర్మలు చేస్తూ ఉండేవాళ్ళు అనమాట. మరి వీళ్ళకంటే ఏదో కోరికని ఆశ్రయించి, వేదాలను ఆశ్రయించి ఇట్లా కర్మలు చేసే వాళ్ళకంటే జ్ఞానులు గొప్పవాళ్ళు. ఎందుకంటే వాళ్ళు తెలుసుకుంటారు ఈ ఇంద్రియ భోగం అంతా కూడా తాత్కాలికమైనది అని. ఈ ఇంద్రియ భోగాన్ని, అంటే ఈ ఇంద్రియాలను మనం నిగ్రహించి మనం ఇంద్రియ భోగంలో కాకుండా మనం ఇంకా తెలుసుకోవడానికి ప్రయత్నం చేయాలి అని తెలుసుకుంటాడు అనమాట జ్ఞాని అనేవాడు. కాబట్టి ఈ కర్మిష్ఠుల కంటే, అంటే ఆ సకామ కర్మ చేసే వాళ్ళకంటే జ్ఞాని ఉత్తమమైన వాడు. అలాగే అతను ఏం తెలుసుకుంటాడు? ఆల్రెడీ మనకి భగవద్గీతలో 2వ అధ్యాయంలో చెప్పారు, పుట్టిన వాడికి మరణం తప్పదు, మరణించిన వాడికి జన్మించడం తప్పదు. అట్లా ఈ జ్ఞానులు ఈ తత్వాన్ని కూడా తెలుసుకుంటారు. అందుకే వాళ్ళని వేదాంతులు అని అంటున్నారు. వీరికంటే యోగులు ఉన్నతమైన వాళ్ళని చెప్తున్నారు. ఎందుకంటే
మరి భగవంతుని యొక్క రూపాన్ని వాళ్ళు ధ్యానిస్తూ ఉంటారనమాట. తెలుసుకోవడమే కాదు, వీళ్ళు ఏం చేస్తున్నారు, భగవంతుని యొక్క రూపాన్ని ధ్యానిస్తూ ఉన్నారు. కానీ వీళ్ళకంటే కూడా సేవ చేసేవాళ్ళు ఉత్తమం. ఎందుకు, ఈ ఎవరైతే ధ్యానిస్తూ ఉన్నారో వాళ్ళు జస్ట్ అలా కూర్చుని చూస్తూ ఉంటారు అంతే. అంటే ఎటువంటి కదలికలు, అంటే భగవంతుడి కోసం ఏవి కర్మలు చేయడం ఇవేవి ఉండదు, జస్ట్ అలా కూర్చుని ఉంటారు. కాబట్టి వీళ్ళు అంత ఉన్నతమైన వాళ్ళు కాదు. వీళ్ళకంటే ఉన్నతమైన వాళ్ళు ఎవరు, భగవంతునికి సేవ చేసేవాడు, అంటే భక్తిలో ఉండేవాడు. కాబట్టి భక్తుడు కూడా యోగే, కానీ ఉత్తమమైన యోగి. అందుకే భక్తి యోగాన్ని ఆచరించే భక్తుడు యోగులందరిలో కూడా పరమ ఉత్తముడు అని మనకి చెప్తున్నారు. కాబట్టి ఈ ఈశోపనిషత్తు మనల్ని పరిపూర్ణ స్థితి వైపు నడిపిస్తుంది అని ముఖ్యంగా మనకు చెప్తున్నారు. కాబట్టి చాలామంది అనుకున్నట్లుగా అందరూ సమానమే, అందరూ భగవంతుళ్ళే, లేకపోతే మనం అందరం కూడా భగవంతుడు సమానము, ఇట్లా అనుకుంటే మనము ఆయనకి వేడుకోవాల్సిన అవసరం లేదు. మీ ముఖం మేము దర్శించేలాగా చేయడానికి మీరు ఆ ఆచ్ఛాదనని తొలగించండి, హిరణ్మయేన పాత్రేన, దాన్ని తొలగించండి అని మనం వేడుకోవాల్సిన అవసరం లేదన్నమాట. ముఖ్యంగా ఇది ఇక్కడ మనం అర్థం చేసుకుంటే సరిపోతుంది. ఇంకా ఎవరికైనా ఏదైనా డౌట్స్ ఉంటే మీరు అడగండి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృంద की जय. नवाचार्य श्री हरिदास ठाकुर की जय. भक्ति पावन श्री प्रभुपाद की जय. श्री ईशोपनिषद की जय. हरे कृष्ण महामंत्र की जय. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. రేపు మనం